좋아요. 아무도 마이크를 안 키겠다면 나는 옷을 부르겠어. 이거 산지 작년. 오케이, 각계전투는 이제 포기한다. 물음표? 각계전투는 포기한다. 단합이다 이제. 아, 점심 먹어야지 이따가. 솔직히 이번 판하고 점심 먹으러 갑니다. 알겠습니다. 점심? 어, 6시인데? 솔직히 그렇지. 옛날에 연편님 어디 감? 저요? 전 어디 안 감. 그래? 아 솔직히 말하자면 레시카 아야나 죽었네? 저 왜 플레이 안 해? 아야나 호칭키라니 미쳤잖아. 여기 가시게요? 찐키에서 한 번 저 단합 메타 가봅시다 좀. 우리 계속 각계전투 하나 지는 것 같아. 프리팜이 아닌 각계전투는 안 하는 게 좋을 것 같아. 이제 지치신 것 같은데 거의. 이제 좀 지치셨. 아, 아, 오케이. 아 수가 밀려. 대거만. 저 몇 명? 확인한 사람 있어요? 확인 불가. 수가 밀려. 3배나. 피구이 이거랑 주어야 된다. 방금 뭐였음? 4배율. 시작부터 4배율. 전 3배나. 4배율하고 레저 도트 같이 친구처럼 붙어있네. 하 진짜 매 판마다 토미건 같은 다 나온 거 같네. 아니 무슨 세 판 연속으로 토미건만 나와. 이게 말이 됩니까? 세 판 연속 히톰이라니. 하트님 주변에 방송하는 사람 있어요? 아니요, 없어. 방송 소리 나는데? 방송 보는 소리 아님? 무슨 소리? 어쨌든 났어. 아 솔직히 토미건 아닌 사이트. 뭐야? 나이스. 사람 있어요? 예, 사람 있으니까 이게 안 죽어? 있네요. 입구 근처에 더 있어? 몰라. 가져다 내려갈까? 받을까요? 적팀 애들도 각전투 하는 거 같던데요. 아, 괜찮아, 괜찮아. 이 적팀 애들도 각전투 하고. 나 내려간다 그러면. 빨리 묶어야 되는데. 이거 안 나오는데. 이거 아니. 가방이 안 나오네. 아, 놀래라.
가방에 왜 이렇게 탔나봐? 보석퍼프 막으려 너무 많이 나왔는데. 나핑 찍어둬야 되겠다. 이거 내 쪽 털려있다. 아, 그거 제가 갔어요. 그거는. 오케이 혹시 좋아요. 가방 보이면 좀 말해주세요. 이쪽 다 터셨다고요, 여기를? 말이 안 되는데? 몇 번이에요? 왜? 3번? 3번. 아, 그죠, 제가 안 갔어요. 아, 지금 청재도 있고, 씨. 가방이 왜 이랬나봐. 진통제 아이 조르그랑 메타 간다. 혼자 가방. 털었다기엔 너무 많이 털려있었어. 이따 확인. 지금 가방 빼고 여기 다 버렸는데. 빨간색이네요. 헬프 좀. 무기 없어요. 뭐야? M16 말고 무기가 왜 그게 없어? 탄이 없어. 뭐, 이 누가 있나? 왜래? 야, 지금 떡배로 누군가 아, 지금 이거 쳐먹고 불안하다. 있는데. 도로 왔는데 옆집이야? 아, 저기 오키. 가방 나와라. 소리야. 총 없는 척 해야지. 내가 갔던 데인데. 어디임? 이 집안 아님? 내가 보는 방향 이쪽에 있었어. 이 집안이 저기 앞에 집. 들어와 있다. 도대체 어디 있는 거임 저? 저 집안임? 아 보인다 보인다. 기다려보셈. 아 기절. 아, 가방이 왜 안 나와? 봐드릴게요 위에. 실력 가방도 안 나오네, 이거. 아 이거 X68 맞았어요 저 지금. 올컷 여기. 집안에 있다 애들 올컷이 일단. 아 뭐야. 가방 이렇게 안 나오면 처음이야. 진짜. 사이가 존나 좋아. 여기 키트 있네요. 키트 가져. 저 키트 좀 먹을게요. 아, 가방. 미치겠다. AR 있나요 여기? 없죠? 망했네. 저 아저씨 다 잡아놓고 하나 더 못 먹여. 얘 근데 얘들 근데 너무 쌍크지 AR이 없음. 뭐야, 여기 2명 있었어? 예 하나는 제가 시발이 털렸구나. 하나는 그냥 제가 기절시켜 잡았는데 수류탄으로. 근데 아저씨 이건 혹시 제가 가방 보이는 게요? 잡아놓고 못 먹은 게 아니라 가방 잡았는데 제 집에 먹을 게 있긴 없어요. 있거든요. 저희는. 이쪽에 있어요, 가방? 한 명 더 있을 수 있어요, 여기. 야 그러고 보니 뚝배 하나도 없었네. 지금 가방 때문에 안 걸려요, 지금. 지울 거 많은데 지금 줍지를 못해요. 뭐 그쪽으로 가는 거. 전 지금 일중 날아감. 근데 학교님 혼자서 조심하셔야 될 텐데. 그쪽도 털려있지 않아요? 아니, 안 털렸어요. 가방 때문에 미치겠어요. 시체 뭐 가방이 없구나. 지금 한 10개 이상은 털었는데 가방이 안 나와. 아 그지 새끼. 중간 이 게임이냐? 가방이 가방 필요 보이면 없어. 좀 말해주세요. 가방 1렙도 안 나와. 지금. 네. 덕배는 파츠도 안 나오고 아, 미쳤다. UMP도 안 나오고. 아, 드디어 나왔네. 내가 갔던. 여기 베르살라마 심피스톨이 필요하다. 저 시체에 저 UMP 썼던가요? 시체에 UMP 없던 걸로 기억하는데. 아, 여기 학교님이 터신 거예요? 이 집? 네. 그래서 제가 다 가방에 털었어요. SMG 쏜 기술 써라. 나 쓰고 싶어. 저 쓰는 중.
핑 찍은 데는 제가 다 털었어요. 내 사랑 음주만 찾는다면 쓰고 싶거든. 안걸. 아, 별 수 있나? SMG 보정기가 필요하다. 벌써 막 뭔가 갱갱이 같이 짖는 소리가. 망. 아, 펜시 댕댕이. 님 힘낼 이렇게 거다. 살면 돼요 안 돼요? 댕댕이가 왜 쿠팡 살아도 된다고 생각해요, 저. 6벨 필요한 분 있나요? 지금 여기 커버님 계시나? 저요? 안에 있어요. 아마도. 혹시 돌아다니면서 진통제 하나 뭐 캐시님? 네? 여기 돌아다니면서 진통제 하나 드셨어요? 네. 아, 그럼 그거 제 혼자 거. 많길래 먹었는데. 아, 그거 제가 가져오려고 했던 거. 아, 드릴게요. 아, 그냥 드세요. 훈훈. 훈훈. 내 친구들이었으면 20세끼 안 내나 이거였는데. 혹시 5탄 있으세요? 캐시님? 5탄이요? 네. 다 드릴게. AK는 쓰지도 않는데 7360발이 있어요. 네요. 아, 쌍구탄 메타. 이게 유이코였으면 말이 바뀌었다. 유이코 당장 안 내나가면서. 님을 죽였을 거임 나는. 왜 서로 그렇게 분위기가 살벌하지? 이거 5탄 많아요. 와, 그쪽 갈게요. 뒷발. 뭐야. 이코 씨 아직도 사이 갔어요. AK가 바뀌어요. 이코 씨 아직도 사이 갔어요. 아 승지 소음기 안 좀 쓰고. 아, 왜? 음주 찾으면 줘. 이코 씨 싫어? 먼저 SMG 소음기 주세요. 그럼 싫은데. 떡필 드릴게요. 에이, 캐시 5탄 어디에 있다고요? 핑 찍은 집이야. 핑 찍은 데로 갈게요. 오기나 쌤. 뭐 해주지. 가고 있음. 아니, 음주가 있어야지. 아니 일단 먹으라. 이코 씨 제가 갑니다. 저는 내가 지금 위치 좋다. 나 승지 소음기 두 개다. 이코 씨 저 하나만 주세요. 이유가 있어요. 부자다. 이메르님 뭐 아니, 왜 음주가 이렇게 안 떠? 음주, 필요? 네, 필요. 음주 찾음. 아저씨 이제 보셈. 집안에 있어요? 등 좀 보셈. 등 좀 보셈 아저씨. 미치겠다. 어떤 거야? 달라는 거였구나. 5탄이요. 5탄이요? 집 안에 있어요, 2층. 집안에 2층에 있어요? 아저씨들 제 무기 세팅한 보셈. 미쳤음. 유이코 내가 갈게. 아, 방금 리메르님 바뀌었음. 가져갔다고? 가져갔다고? 와서 SMG 소음기 주길래 뭔가 했더니 소음기 달라는 거였어. 소형기하고 소음기 필요한데? 73 필요하신 분 있나요? AK. 무슨 소음기요? 아, 지금 제가 앰프하고 AK 들고 있거든요. 아, AK예요. 여기 있어요, 5탄 또. 5탄 이제 140발 있으니까. 그럼 AK랑 무엇보다 지금 가방이 너무 작아서 AK. 일렉 가방이. AK 좀 그래서 주실래요? 이제 많이 뭐 좀 하지 못해요. 미쳤다. 아저씨 AK 좀 주실래요? 더블 씀치야. 유이코 소음기 받으러 감. 이코 씨 아직도 아 닌자다. 사이가 버릇이었겠지. 아니, 닌자님 여기로 떨궈봐. 이제 공중에 떨고 시는. 받아주세요. 제가 웬만하면 다 털었죠 여기에. 나이스. 아. AK 쓰신 1번님 뒤좀 돌아보세요. M4 개머리판 있으신 분 있나요? 예, 저 있어요. 방금 버렸는데? 뒤돌아보세요. 뒤돌아보세요. 저는 많이 봤었는데 저 있어요. 뒤돌아보세요. 제가 제가 필요한가? 껴껴서 저 있다니까요. 뒤돌아보세요. 어디 있었지? 여기 있었나? 1번님 뒤돌아보시라니까요. 여기 제가 있습니다. 개머리판 개머리판 제가 있다니까요. 붙여 있었는데. 여기 이백 있다. 이백 여기 있어요, 개머리 여기 있어요. 아 거기 있어요? 개머리판 여기 그냥 제가 이백 여기 있어 주워왔습니다. 드세요. 제가 저 계속 불렀는데 이 계속 반응 안 가방 저 하시길래. 핑에도 있었고. 어디 아까 뭐 어디 뭐 있으시?
사람이 불렀는데 대답을 안 해주셔. 사람 핑 가면 없는 것 빼고 다 있어요. SR템 필요하신 분? 네? SR 관련템. 필요해보고 싶다. 아, 오케이. 나도. 아, 저 필요 아니, 없어요. 지금 소염기랑 칩패드 있는데 버릴까 하고. 소형기, 치패드는 버리실 필요 없을 SR 거예요. 소형기네요. 다 예, 버립니다. 지금 하프 그립도 남습니다. 버립니다. 다 버려요. 소형기하고 보정기 이런 게뭐 필요해서 제가. AK 먹고 싶다. AR 먹고 싶다 그냥. 근데 이번 멍크임? 무슨 일 있음? 네? 누구요? 그러게. 개머리빠 있는데. 저 죽었어요, 개머리판. 뭐지? 알았어. 뭐 내 목소리 안 들리는 건가? 일단 다 딜리트 한 번씩 누릅시다. 거절한다. 피치님, 그, 소형기하고 보정기 이런 거 버리셨어요? SR 거 버렸어요. SR. 아, 제 소리가 들리십니까? SR, M4하고 호환되지 않던가? 라면은 어디감? SR은 안 돼요. 그니까 자기장 되구나. 들어가고 있는데요. AR이었나? 뭐가 어디 제 목소리 가요? 안 들리심? 우리 차 없음? 차 없어요. 제 목소리 안 들리심? 근데 진짜. 저분 어디 차 간 찾으러 거죠? 감. 지금 제 목소리 안 들리심? 차 찾는 겸해서 털러 가야지. 뭐야 내 마이크 왜 지금까지 꺼져 있었어? 이제 아셨어요? 어! 물음표? 지금까지 1번님 뒤돌아보세요 제 포기만 빠여가지고 있다니까요 이러고 있었는데. 네? 1번님 그때 저거 개머리판 받으실 때 네. 마이크 꺼놓은 상태로 1번님 뒤돌아보세요 제가 개머리판을 가지고 있다고요 이러고 있었는데. 안, 아니 나는 뭐 엉크던 줄 알았지. 몇 번을 말해도 똑같이 말해도 답을 안 하길래. 마이크 꺼니까 아 레알 떴구나. 저건 마이크 큰 게 아니구나. 마이크가 꺼. 아니 같은 말을 몇 번씩 하면 자기가 마이크 꺼져 있나 의심을 하자는. 근데 이분은 안 함. 안 함. 일단 안 함. 엉크 떴다는 게 누군지 몰라서 저 그냥 가만히 있었는데. 그래서 AKM 달라고 몇 번이나 말씀드렸는데. 님이었음 님이었다고. 이런 망할. I need AKM. Please give me. 그렇게 대도 않는 여가 있으면서 말할 것만. 예? 영어는 사실 안 썼금. 상황을 좀 더 저거 절박하게 만들어 보고자 썼지. 음. 음. 그래서 차는 어딨음. 차요? 몰라요. 저 그래서 뛰었는데. 수상 필요한 사람 있어요? 구상 저 2개요. 나 사실 지금 뛰어야 되는 거 알죠? 차 없으면. 아 존나 멀다. 난 구상 근데 1분 자기장이랑 줄어드는 속도가 같아. 아니네 자기장 더 빠르네. 아 씨발. 나 여기서 부족한 파밍을 더 안락했는데 여기 다 털려있네. 미치겠다 진짜. 몰라 하이에나 메타 간다 이제부터. 남은 것들만 처먹는다. 얘들아 제발 이뚝을 남겨줘. 이뚝을 남겨달라니까 미친놈들아. 왜 세컨드 레벨 뚝배기가 없는 것이야 너희들은. 몸만 쏴서 죽이셔야겠네. 아저씨들아 빙 지워 빨리. 딜리트 한 번씩 누르세요. 저기 50 딜리트? 딜리트. 딜리트 키요? 네. 핑. 그럼 지워져요. 딜리트. 딜리트 누르. 일단 저쪽으로 방향 찍어야 돼. 노란핑 다 털렸어 참고로. 그렇군요. 그럼 그냥 저거 이쪽으로 향해 더 나아. 경라막 놓겨야지. 유니콘은 실존한다고요. 유니콘은 살아있어. 내가 밥도 주고 재워도 주고. 이쪽도 유니콘이 여동생이면 참 좋을 텐데. 이쪽도 다 털렸네. 근데 실제로 저거 여동생 있는 사람들은 유니콘 같은 성격의 소유자였으면. 유니콘 같은 근데 저거 애초에 저거 친족이면은 싫어한다 들었는데 아닌가?
맞는 말이긴 함. 애초에 저 아이유 남동생도 아이유 싫어하잖아. 그런 걸 싫어한다기. 싫어한다기보다 그냥 서로 원래부터 그렇게 제 그냥 탱글 그럼. 다 털렸어요? 보트 있음? 거기? 뭐 그냥 저 우리 뛰어내리는 게 더 빠를 것 같아요. 솔직히 말하면 여기서 뛰어내리시는 게 더 빠를 거예요. 저 주황핑에서. 씨발. 저 주황핑에서 대충 저거 인생을 저거 건 다음에 뛰어내리시고 수영해서 그렇죠? 가면은 가능할 것 같아요. 그럼 저 일단 저쪽으로 갈게요. 인생을 건 도약. 자살. 이쪽 건물 다 털렸어요? 아, 다 털렸네? 지금 솔직히 아, 개머로. 전 솔직히 지금까지 오면서 차를 한 번도 본 적이 없거든요. 누가 아직도 자기장 맞음. 솔직히 이거 그 뭐냐 그거 같은 포트나이트 차가 안 보임. 차가 없음. 아니 거기는 씨발 RPG 타고 날아갔어야 되지. 하하님 이건 아니잖아. 그걸 믿었음? 제트킥. 악. 쏩시다. 안 되겠어. 쏩시다. 4배율 하나 남아요. 다당. 4배율 하나 남아요. 쓸 데가 없음. 걸음. 저 하나만 주세요. 저한테 올 수 줄 때가 있다. 안 칠 것 같아. 나중에 제가 살아서 볼 수가 있단 말이죠. 무엇? 일단 전 제발. 저쪽으로 뛰어갈게요. 네, 솔직히 나 말하면 이거 들어갈 수 있는 거임? PCC 들어올 수 있는데 들어오자마자 계속 뛰셔야 돼. 힐발 시간 없음. 바쁠 꿀벌은 일할 시간 따위 일할 시간이 왜 없어 미친. 새끼들 다 가져갔어. 잘 들었고요. 미치겠네. 이거 수문장 정면 돌파한다. 보트 2대 있어요. 진짜요? 어디요? 네, 여기. 님 쪽으로 뛸게요. 님 쪽으로 뛸게요. 여기 보트 2대 가요. 간다고요? 네, 뭐야? 있는 게 아니잖아요. 이쪽으로 가고 있어요. 제가 찍은 대로. 이쪽으로. 있는 게 아니었어. 개낚였어. 나 이거 뛰어서 들어갈 수 있는 거야? 씨발. 지금 보트가 이쪽으로 갔거든요. 핑 쪽에. 좋아. 수영 메타. 수영 메타. 뛰어내리자. 인생을 내건. 존나 개 높아 미친. 어머니 아버지. 존나 높음. 알았다. 난 뒤에 쫓아와, 자기장. 나도 이제 유입구가 더 머네, 그리스도 근데 왜 유입구가 더 멀어? 나 방금 도착했는데? 아저씨들 저 성공했어요. 도주하는데. 쭉. 저 보트 저 돌아오는 건 알겠지? 그러니까요. 도주 지금 성공. 이쪽에 있어요. 이쪽 좀 했어요. 쇼피가 왜 따라? 보트. 와 진짜 눈물이 어, 진짜 눈물이 젖버다. 보트 보급품 쪽으로 가요, 지금. 예. 와 진짜 이거 눈물 없이 볼 수 없는 플레이다. 125방향. 보급품 하나. 나 들어갈 수 있을까? 나 들어갈 수 있을까? 나 MT. 들어갈 수 있어. NK14 소리. 유니콘은 살아있어. 유니콘 나 좀 태워줘. 씨발. 구상이다. 나 엉덩이 찢어진다. 엉덩이. 따가워. 찌릿. SPC 찌릿 현실판 댕댕이. 잠시만 조용히 좀 해주세요. 여기 애들 왔음. 망했다. 상비 니랑 같이. 씨발 저 보트 있잖아. 아, 저거 타고 온 거예요. 타고. 뒤릴 뻔. 보트 간다. 개 무섭다. 내 앞에 보트 섰다. 조용히 좀. 안 선대? 아직 안 선네. 미친. 그 사이 살았네. 잠깐만. 나 뺑소니. 학교님 잘 가요. 미치. 미치겠네. 쏜다, 학교님은. 좀 나 사나 혼자 싶었. 왜 딸피? 살고 싶었는데 AR 있었으면 이거 잠수 어떻게 하죠? C요. 씨. 뛰어. 그냥 저거 해야 돼. 폐활량 옛날에 저 너프도 한지 오래됐으니까 저거 조심하시고요. 보트 오나 다시?
아 출발. 안 와요. 아 살고 싶어서. 지가 보여. 아 저기 나 아직 거기 멀었는데. 아, 나 언제 가, 이거? 와, 이건 눈물 없이 볼 수가 없는 환경인데, 이거. 왜 사이가에 사별이 달려있지? 아 일단 갑시다. 일단 갑시다. 유이코 씨 구상 하나 빨고 지금 다시 뛰어야 돼요. 알아요. 시발 구상이 좀 없어요. 저기 저 앞에 저 드링크 한 말고 마을에 바로 저기 있어요 뛰어야 참고로. 되는데. 저 죽은 마을에 저기 있어요 참고로 조심하세요. 이거 너무 눈물 없이 볼 수가 없어. 유이코 씨 누군가 당신을 쏴요. 튀세요 그냥 튀세요. 쏘지 말고. 엥. 지금 저거 자기장 쪽으로 뛰는 거 아니면 저거 지금 답이 없습니다. 과연 꺼져 이 새끼야. 과연 PCC는 자기장이 시작하기 전에 육지에 도착할 수 있을까? 님미를. 아니요. 그건 우리. 이만큼 남았어요. 존나 아픔. 유이코 씨 망하셨네요. 뚝배기 맞으셨어. 20번에 있거든. 야. 띠어빠다. 예? 영혼을 건 도주 보여주지. 안녕하세요. 에따 잠깐만. 아, 이거 저기도 드링크 있어. 뭐 바로 뛰어야 되네? 아이고. 안 된다. 아 차악보를 먼저 했어야 했는데. 자기장 처음에 위치는 좋았는데. 이거 철인 상종 경기하는 느낌이야. 아씨 밑에 유니콘은 살아있어. 마라톤 수영 그다음에 이제 자전거 씨발! 선수만 몇 했는데. 또 달려야 돼. 장애물 경기잖아요, 장애물. 시발! 시발! 안돼야! 아니야! 뛰어. 또 저기 있어. 아, 이거 완전 철이 3일 경기인데. 앞에 저거 앞에 피실 살려줘! 왼쪽 해우소에 저기요. 해우소에 살릴 저기 수 있어? 저기 못 살려요 저거 솔직히. 아 그럼? 술탄인가? 술타님? 아니네. 아깝. 뭔데? 연방에서 대충 좀 빨고 가죠. 이제 연방하우스 가세요. 그러려면. 이빨로 가셈. 미코. 그 와중에 내거 떨고 있음. 그 와중 아저씨 네. 저는 저거 저는 피신이 달리셔야 되는데 또. 알아요. 이거 완전 철이 3일 경기. 저는 잊혀진 건가요? 아니 아 이분 도피하셨네. 이분 도피하셨네. 와 개부자다. 이렇게 팔자마자 저걸 내야 내 상황이잖아. 앞에 저 이거 달리다가 죽었는데. 아무 저 이거 총 쏜 적은 있었어요. 아, 달리다가 다 죽었는데. 아 개노답 진짜. 텔로다. 저희 진짜 달리기만 하다가 끝났는데 이거 완전. AR이 우리 혈압 마라톤 한 거죠? 그렇죠. 네. 장애물 피하기에다가 수영에도 수영. 아니 아저씨들아 나 햄버거 시켜볼게. 아 구상 빨아야 되는데 시간이 없어. 달리기에 쏜다. 수영에 장애물 피하기. 나도 7시에 반방으로 가야지. 기다려. 아 진짜 총체적 노답이었어. 저 어떻게 이겨? 뭐 뛰다가 다 죽어. 아 버거킹 했을 건데 뭐 먹지? 버거킹? 몬스터 와퍼 맛있더라. 몬스터 아퍼? 몬스터 아퍼 게 맛있어요. 여기에 있나? 맛있더라. 불고기 아퍼. 아니 거르고. 몬스터 X인가 나왔던데 그거 뭐 궁금함. 수기 좀. 뭐 아니 여기 있어야 먹지. 여기 있어야 먹지. 아 있네? 있겠지. 있네. 기간 한정으로. 몬스터 아퍼 뭐? 주니어임 몬스터 아퍼임? 몬스터 와퍼 X 먹어보세요 한번. X라는 거 나왔거든. 몬스터 X. 존나 큰데? 먹어보세요. 개 궁금함. 오케이 X 시킨다. 기다려. 저거 씨발 혼자 1,700원인데? 라지도 아닌데? 저거 감튀랑 콜라 있잖아.
700원을 출고하시면 세트매를 라지 사이즈로 교환이 가능합니다. 추가하시겠습니까? 내가 호객인 줄 알아? 확인. 추가해야죠. 확인. 씨발. 더 낫게 해야 되는데. 햄버거 하나에 10,000원 넘었어. 아니야. 아니야. 햄버거 내 만원이 아니라 세트인 세트. 세트여도 어쨌든 10,000원 넘었어. 아 그런가? 하, 배달시 청구사항 없다 그딴 거. 디스코드 채팅 0킬. 2025 아, 전판 너무 재미있었다, 마라톤. 워킹을 이용해 주셔서 감사합니다. 씨발 좋은 번호를 깨끗하지? 39000036 좋아 레디 I'm ready I'm ready I'm ready 죄송 하지매요. 이걸 안 이어버렸어. 되나? 빨리 노트북 처분해야지, 나중에. 다음 달에 노트북 처분하고 살까? 컴퓨터? 다음에 노트북 저한테 주시면 제가 아주 잘 쓸 자신 있습니다. 저도 100만 원이요. 노트북 주시면 100만원. 100만원 팜. 노트북 사야 되는데 나도 100만원 사실? 이거 내가 쓰던 건데, 사실? 얼마 주고 샀는데 이거? 200. 미친 사실? 사실? 팔 거면 120을 파세 어? 못 타러 120짜리야. 100까지 가. 140이야, 이거. 근데, 그냥, 200이라며 100 팔면 안 되지 그러면 중고가, 임마! 중고가 140! 아 어디 같이 거예요? 근데 내가 좀, 이거를, 오버클럭이랑 좀 넣기도 했고, 산마르티노 갑시다. 그래가지고. 게임 답이 없는 것 같습니다. 아, 아니면 그냥 백가도로 그냥 잠깐 한번 저 그냥 즐겜 파티 나가보죠. 우리 그렇게 해서 이겼잖아 아닌가 졌구나 야. 졌어요. 아저씨요, 아저씨 오 그때 자동차 자동차 캐리어 슈가. 한 바퀴 돌고 맞으면서 지고. 한 번 더 해볼까? 아니요, 제 차 타실 파티 온 구함 안 타요. 혼자 가세요. 혼자 가세요. 에이 깜짝이가 에이. 써봐요 이가 덜마이. 남자 아닌 것 같은데? 야, 사람 너무 많은데? 네, 여기 원래 더럽게 많이 오는 곳이야. 크기에 비해서 오는 게 더럽게 많아요. 피해 파티 열리겠는데? 뭐 무슨 러시아 혁명임? 피해 금요일. 누가 먼저 죽냐 이건데 이건. 주셨다. 근데 살려줘. 죽었어 시작부터. 그것도 석궁? 시작부터 죽었어. 석궁에 죽으셨어 그것도. 시발 샷건의 힘을 보여주지 개새끼들 이제 아저씨는 저거 키보드 샷걸 지을 겁니다. 조용히 하세요 아이한테 훨씬 안 줬다. 이러전에 내가 봄. 아 조용히 샷건이 하세요 미딘. 내 옆에 샷건 있다. 슬프다. 내 귀에 캔디 씨발 유에코 그쪽에 샷건 있다. 샷건 장전하네. 나이 먹음 사프려야 된다. 뭐야? 근데 이거 왜 3명인데? 나이스. 씨발 이거 떨어지네. 아, 이거 씨 개미치겠네. 단발로 바뀌었어. 잡아. 나갔어. 미친 마이크로 우주로 뭐 저격을 해 미친놈이.
이거를? 평캔. 아, 왜? 이걸? 펀치 무엇? 펀치 무엇? 아니 펀치 뭐야? 씨발. 개웃기네. 된다. 사프를 해야 된다. 그쵸? 옆에서. 유이코 봤어? 주잖아. 펀치 해준 거? 정말 애도 오라 때문에. 리메르님 이거 끝나고 예. 레시카로 가실? 콜. 너무해. 레게마로 가자. 그럽시다. 너무해. 저쪽에 지금 랭겜 준비하고 계시네요, 저분들. 너무해. 저 사람들의 캐리머신이 되어주자고. 진짜 유이코 레식 사줘. 노트북 줘. 사줄게. 노트북 주면 한 50개 이상 사줘야 돼. 솔직히 100개 정도 사줘야 된다고. 50개 사주면 300만 원인데요, 님? 50개 사주면 300이라고? 6만 원. 이거? 스타트팩이고 만 원, 2만 원 스타트팩임 사면 안 돼. 개쓰레기임 그거. 10만. 이거를 와, 이긴다고? 이거를? 고였잖아. 19였네. 뭔 소림 저 청정수. 아, 이걸 글럭으로 이길 줄은. 뭔 소림 저 청정수임. 저렇게 많은 사람이 19인물임. 맞아. 연막하셈 그 자리에. 제 시체 먹음. 상대마이가 나한테 뭐 해야 되지? 분할 압축된 게 하나로 압축된다 이제. 짝건보다 글록이 나지 않음? 글록 탄 없음. 아 그만. 그래. 꺼지고 미치겠네 진짜. 아, 유이코 갈 햄버거 거야, 언제 오냐? 정말? 까지만 하자. 그건 좀. 햄버거 올 때까지만 하자. 리메르님한 팀으로 봐. 뭐요? 결정권을 님한테 넘긴다. 미라마 끄면 할게요. 미라마 끄면 한 판 한대요. 교복 미라마 신발. 꺼주세요. 교복 신발. 나이스. 미라마 끄면 미라마 꺼주세요. 학교님, 네. 미라마 꺼주세요. 사막맥 꺼주세요. 3만에 꺼달라고요? 네. 오케이. 그렇다면 전 한파 하고 가겠습니다. 오케이. 아. 갑시다. 이번에 밀배 가면 돼? 레드아sem님들 나 했는데? 풀려있어요. PC님 하셔야죠. 네? 님 먼저 안 했음. 빨리 하세요. 레디 다시 하세요. 풀었다가. 배그하기 싫은 거 이모. 나 레드 박았는데. 저 미라마 뺐잖음. 미친 뭐야 이거. 유이코 어디 갈래? 유이코 어디 뭐가? 갈래? 어디 갈래 우리? 아 누가 옆에서 뭐 쳐먹어. 음성 어디? 채팅으로. 몰라 아무데나 가. 어디서 정말? 님들 이것 봐보셈. 존나 웃기. 근데 야 춘리 내일 왜 만나는 거야 편의점에서? 왜 만나는 거야? 어? 재밌어요. 왜 만나냐고? 뭐 왜 만나 이 씨발. 이거 봐보세요. 디콜린 거 봐보세요. 씨발이 앞서박선이냐 이 개새끼야. 너 똑같은 새끼 하네. 어디서 급식 냄새 난다. 급식 냄새 난다. 많아 이 씨발 니 애비 씨발려나. 아 꺼져요 진짜. 씨발.
민성 더러운 건 뭐? 제가 찍은 대로 가실래요? 왜? 밀타요? 네. 사람 존나 많을 것 같은데. 그러면 어떻게 같이 거예요? 안녕. 1핑은 찍어뒀다고? 어디 보자. 어디로 갈까라고 하시면 그냥 저 여기 차 타고 밀배 갑시다. 그러고 싶어요 전. 날아가도 되지 않아요? 나 밀타 갈라 했었는데? 밀배 갑시다. 오케이. 날아가도 될 것 같은데? 참고로 전 츤데레입니다. 예 압니다. 그래서 그런 모습이 보이 좋아요. 그렇대. 이제부터 시발데레 되겠습니다. 더 좋죠. 일단 두 스쿼드 내가 안 돼. 넘거든요. 두 스쿼드 넘거. 일단 내가 데려되면 됨? 저 데레가부터 시점에서 저 놔주시기 좋습니다. 개새끼들 껴 그냥. 두 스쿼드 넘거든요. 두 스쿼드 넘거든요. 뭐 할 뻔입니까? 우리가 언제 그런 걸 신경 썼음? 신경 썼음. 그걸 믿었음? 제트킥. 사실 밀배는 클리어였다. 밀배는 이미 클리어였다. 세부니까 핵쟁이 있었던 판도 그냥 제가 죽였지 않음. 내 옆에 있는데. 알바임? 그걸 믿었음? 제트기. 그래서 그때 PC 저거 핵쟁이한테 2번 기절. 저 쏘다가 저 쏘다가 저거 눈먼탄에 한 번 더 기절. 아니 걔 원래 저 맞출려 했는데 그때 하필이면 저 PC 뒤에서 보고 있어가지고. 무엇? 아, 내가 먼저 나 디귿자. 그쯤 몇 층 갔어요? 에? 그쪽에 몇 층 갔어요? 그럼. 전 아무도 없고. 아. 존나 못 쏴! 존나 못 쏴! AKM. 존나 못 쏴! 존나 못 쏨! 존나 못 쏨! 즐기기나 하세요. 뭐야 한 놈 더 있잖아. 아저씨 제 시체 좀 가자. 총 좀. 튀세요. 전 잊으시고 튀세요 그냥. 아, 존나 멋져. 한 놈 더 있어요. 야! 존나 못 쏘던 애가 나 죽였어. 빠. 그래서 사람을 무시하면 안 됩니다. 아니 근데 쟤 진짜 못 쐈어. 그렇게 벌써 놈한테 뒤진 건 뭔데? 한탄 차례 날 못 맞췄어. 뛰어가고 있는데. 아니, 그러고 뒤진 님은 뭔데? 초근접이었으니까 못 맞추면 병신. 한 명 땄으니까 인터레스트. 괜찮아. 인터레스트. 우리 2명 뒤졌잖아. 이거 어쩔. 디귿자는 씨발 아무도 안 오고. 너무 좋고. 아무도 안 갔어? 아무도 안 오면 내가 먼저 왔다니까. 전에. 배가 300시간 넘어 채운 내가 제일 먼저 왔다고. 그리고 근육조끼 있네? 수영조끼 잘 뜨는데. 새끼들. 아 학교님 보기. 으아! 시돌이! 연열님. 거기 닫힌 문 아니? 혹시? 그걸 믿었을 때 닫힌 문 특히 있네. 그리고 2층에 있음. 내가 갈 것 같은 제트기. 존나 할 거 없다. 이마 상대말이 몰랐고. 학교님 상가방 앞에. 네? 상가방 보였었는데. 사이가다. 요시! 정말 뭔데? 이거 죽어. 오케이, 투샷건이 그죠. 피씨님 나보셈. 정상 아니? 그거 하른 다음. 정상 아니? 모임? 그거 아름다워. 뭐함?
물음표? 아 도망가! 여기 오른쪽. 왜 다 죽어가셔? 뭐야? 이게 뭐야? 아니 들어갈랐는데 앞에 기절시켰잖아 내가. 걔가 길 막았어. 쌍샷건 개 좋아 씨. 쟤는 뭐 한 거야? 개뻘짓. 나 그리고 삼적기랑 존나 하단 말이야. 여기 그러면 나무섬 없어 이제? 모름. 그건 모름. 아직 몰라요? 단정은 못 있을 찍어주겠어. 거예요. 단정은 못 찍어주겠고 존나 웃기다는 건 알겠음. 지금 개웃김. 방금 실합니까? 큐버님 끝까지 잡았지 내가 처음부터. 클립 다 써야 됐어 이거. 아니 야 왜 안 들어와? 방금 진짜 클립 다 써야 됐다 이건. 아 난 맨 처음에가 제일 웃겼음. 근데 사이가 소음기 진짜 소리 안 난다. 그니까 나 파밍 사진쓰는 거의 끝났거든. 미쳤네. 미쳤던다 이제- 진짜. 갓 989 하자 갓 98. 아니야. 그럼 사진기 사진기는 뭐야? 에미사. 미친. 근데 그게 왜 사진기? 그거 소음기 달았을 때 소리가 딸꺽하는 게 사진기 소리 같다. 아 나도 꼬라미키에서 내 아, 사진 방금 개웃겼다. 아, 방금 다 봤지? 재미쳤다. 스크스다. 안 씀. 스크스 안 써요. 학교님 스크스 쓸래요? 옥상 확인하셈. 나 옥상 저거 여기만 털었음. 옷사 아무것도 없는데요? 그래요? 네. 위에 털린 거 것 같은데? 삼쪽기 내구도 괜찮음? 어? 삼쪽기 내구도 괜찮음? 반절. 아싸 개꿀이고요. 아무도 없는 것 같은데? 그래요? 아, 근데 사이가 진짜 개 좋음. SLR. 스르륵 아, 스르륵. 어떻게 하지? 바꿔 이건 바꿔야 된다. 아 미치겠네. 고마웠다 사이가. 사이가는 쓸 일이 앞으로 없을 거야. 레벨 3 군용조끼. 고마웠다 사이가. 아 저 새끼한테 SR 대용량장 있는데 먹으러 가야겠다. AI 대탄도 들어가자. DR 칙패드 있는데. 에? 칙패드 있대. DR 칙패드. 아 저 있음. 미리 먹어도 썼음. 아까 무기 버리신 거 뭐 했어요? 사이가요. 드실? 아, 저 AK하고 짝건인데. 에. 안 먹어도 돼. 뭐야 다 어디 갔어? 여기 뭐 무기 있나? 없네? 4배율 있고. 사별 이미 있어가지고. 난 이게 그럼 이거 버리고. 뭐지? 얘한테 있었던 것 같은데? 스카넬? 스카는 또 있었구나 얘들. 5탄이 없구나. 뭐였지? 이제 갑시다 슬슬. 가야 돼. 네. 차 있어요. 네. 어딨어요? 여기요. 여기라면 어떻게 알아? 제가 있는 대로 오시면 돼요. 당당. 여기요. 여기요. 저 순간 그거 생각남. 운전 맡길게요. 진짜? 학교님 아가씨라서 운전할 줄 모르거든. 오키. 아 근데 드라이버가 좀 지랄 맞을 거예요. 얘 좀. 그냥 드라이버를 제가 잡았어야 됐는데. 저게 씨. 드라이버가 보고 족같을 거예요 하면서
지금 좀 좁지. 지금 제 스캔 다시 보고 있거든요. 제 스캔. 왜 화장 님님 다시 보.